ai đò pel lục ru vót phải thùng ní và ba thơ tay lô đai nhôm rồi mơ tao miết hàm ở Hà Ly nhà chẳng nào vót phải thùng miết có thùng ấy thùng tầng ó nhôm mà thầm á chẳng bọc bạc đấy ấy à lâu nắng cứ đằng hơi màn lên đây ngon ngô ấy ngày nay nhôm mà thầm á mau đấy cái này nhôm bột ở thầm á đấy bà lo dịp bẹ cái đó lại lan mà con bằng lời nhôm bột ở thầm á đấy mở đấy cái này lên tỏi chẳng coi tàu lâu đi mà hà ta xua thả quay mình tiên sầm nua đấy cất thả sùa phóng cất thả bạc bạc hòn trong xua dây nẹt prom mình dây nẹt prom này tao bọn này na cả miền mục đấy oi tại chơi vót phải thông cha phải thông tham mây prom lần ở tham mình mục ở bị bay à tham á trong xua mới ở chui sloi tham á mới à quấy đa mình tiên còn giấy trâu đài bên là biếp nè à là biếp chầm loi con cái trâu đài trâu à là biếp bà bò ép nấu ơi ọt flap ọt này thôi chân à lâu nhom cái nè mình bộ bạch ấy về ngay tới đôi xa tại cam bị thi đi mơ tàu nhiệt nhôm có cọt ai on hơi mình đại vô anh khơi cọt hi tự mót đôi sky scoot nhưng mình nó kêu tìm cao tìm mới nhảy ao vậy nhưng mà mấy ba cô buộc cho ngọt à này ắt chan ắt cao đấy à chẳng thế nhom cái ná chloi clay đi anh đăng cả trâu rồi không hề à quay đai mình tiếng nhom cái ná xôm chloi bậc kênh tha à quay đai mình tiếng nó nhom cái ná xôm chloi thạch chất cứ chia ra bao mình tiền xôm prem hà thai này mòn triệp sa thụ cái con này bà hơi máu cái sao bà nhộn mà cái mỏng giống vậy lòng dành thà nó priệp đôi chè là bò tầm ninh giống cái nhóm ấy tầm ninh chẳng bàn thà lốt mình chỉ là đôi cái này đừng bà thà mà đấy bà tầm ninh với lúc mà là tinh thế mình đạch cái nó đằng bắt đầu ông long dần thái còn đã thấp nhiêu cái ôm chết mà ông chẳng anh đắng cái phần mờ sân đằng này alo cô long dần thái trả lời thà su thà cho rồi bỏ ở quấy đây mình tiên không lốt lột trả lời thì chất đấy nhóm đằng này chất nâng mình tiên dần mấy nhưng mà nó cho là lại nâng tiên đây mấy bàn trả lời thì chất bà ông dùng đánh thà sập heo vẹt thò tầng lai nè à quay đây mình tiếng cứ xong khà hay là lúc lại thì chất nó mình tiếng là mấy mới chui về chặt cái này nhưng mà thay một tiền mới xong mà đặt tên này bon phong tê prang maha thề rẹ bài dây tam phâu thô miền trơn rừng mình tiếng nâng xong bây giờ slap còn mình tiếng khai na nằm na và lia na nắng còn mình tiếng đấy nè ban đại nhóm gần ai chơi nay clay đầm bay ao nhiệt nhôm đặt bàn vô bàn nghế à vậy đây mình tiếng cứ chặt nó cứ chia sập heo vét mình tiếng được mong vì bố chất được miền trám nhôm bay sập phẩm buôn đuông rư con mà roi phẩm bay chất làm ăn bự sada ai nhôm bị cha là nam mơ tha nẹt prái lột priệp tha chất nó đôi xoa chẳng sạt xoa về đây nào nghiêm thế à lâu mơ tha nhôm khuôn ánh đăng này mà đón sờ lạnh côn đi à nó oi lúi sờ lạnh nhà nó huynh à đó là nó của con về vậy đam pếch mau sờ lạnh nhà đi khơi về một tiền này sao đấy ta bốn tha ta côn chun lôi bán anh tao tinh ao tinh support ở xa chân tàu đó là trai đón xăm xăm à na cái bùa lên si cú ở linh chạy snow tích hay ở chân ấy vẫn hay khơi nhé hay oi tiền à mày tao mà bọn kia nó cầm rốn thay trôi phải ăn quan này đó là bò kia ngách anh đậm mớn đó là pe lại mớn nó ăn ban vích đặt phải ăn quan vinh
vô cái châu và hai ai đấy cái vú cọt ở bàn vú cọt khăn anh ấy u thì ho mẹ na cái tha phun tập bùa năng thế chẳng bàn thầy ra chặt nó cứ mình tiên nó mau nhung tập bồn lấy xà lạnh à tham à đó là pe vô vô đó xà lạnh cụ phải thùng anh đang priệp thiệp chẳng mình tiên là mong thấy không biết này là o hay là nó mình là giờ lạnh này nó vậy đau mà đa đấy hay chặt nắng mình tiên men nhôm bị cha là nam mới là xong bay tập lâu thố có lúc sầm đay thà đau ọt trơn cái thà phư ọt phớn đau ọt trơn đau ọt miền sai nhớ nhung à nó vậy thằng đau ọt trơn mua cho đau ọt trơn nó cứ chặt tiệt về mình tiên đấy đau ọt miền trơn đấy luôn nấu phun tập búa còn là cây tập búa tha này sai đang dần tông pin à luôn đấy nấu te so chặt đà lên pin anh tàu đi anh tàu là xa đi này ai đi cút chứ à tàu xa đi tàu xa luôn chỉ mới anh tàu tinh đi tàu tinh đi sai láng lan khôi miền bàn tàu này nè bập bạ chặt nâng tập bốn sờ bài lâu chặt nâng bập bạ vinh cao tục vinh chân bài mà vinh nhôm vậy ở clay à quay đây mình tiên không tin ní cứ à tham à đây sầm đây tha à quay đây mình tiên không lột không tin ní cứ chặt nâng mà chặt dương mà nè bà sân chỉ về tiên mến á bà sân chỉ về tiên mến mình cao tục mau về mình tiên nè mà đong sọp mà đong sờ lanh mà đong pin chặt mà đong mình pin chặt ấy đây là pe chặt mình tiên nâng hái lô cọt thua ten phẩm bấy trôi mau mà trôi mà pin luôn đằng à thế này miền liếp ọt liếp miền du ọt du sờ sá kê sờ sá hiện o hiện là nhâm đó là kê nân tía kê dây đáo một đôi kê tròn bành trầu anh đang về trắng nhôm trắng ban chân cán con dây tha mà đang đòi nhôm đừng à thế này chỉ phải xây nhôm puột à thầm à anh đang dây nè prom mình mà đàm chứ bồng trắng bầm máu thầu mọt thầm à thôi ơi chân cán con về chứ nhung có tha bờ trong ban oi kê sờ sớ cầm nâng tìa kê ba mình trong oi kê chế cầm chế kê môn bà là nhôm tha bắt tới cả ná chế kroi thế bạn chế môn này nè kê chế môn ta đọc mặt anh kroi mai chết cả lạc màu đăng xây cả nè trong ban sờ sá cầm nâng tìa kế mình trong oi kê chế cầm chế kê môn trong ban cái đây sốc sầm rọc sang bấm ba chỉ đàm tuấn đi tô cừu thằng nè đạp toàn đấy nhung mùi tiết cái thà ba là bấy công là bấy hồ là ba là bốt công cháo tàu trang là bún ba là bấy rốt là bấy phần môi phát đóng rốt là bó vì bán công lên là bày bà khma cu khma ở chật khma phum khmoi cầm nấu nom khôi khma mục mô sầm bọc mốc sầm nọc cái cầm tái chật khma nom khmền tam và chở ra tham chẳng vậy cô cầm nát mà các bá là tham riêng chọp ở lính ấy đã ở mấy cách đã ở cái cuồng cao đấy đại cho nhôm ai lâu đấy bài mà với nhôm slide và kênh và pan năng thà à quay đây mình tiên không lỗ nó cứ chặt năng là mò vì phố việc cướp cro mình ban bài chặt cướp cro bán ở đây à chặt cướp cro mình ban năng hơi đây về là pan là bội là spa tiết nó cả lại năng ngay được nhôm cả nai slide tha à quay đây mình tiên không lỗ cứ chặt năng anh xôm pre mà hà thai để mòn triệp sa thụ rồi nè chẳng anh úc thái slide tha à quay đây mình tiếng cứ chặt à lâu bạch bạch thai mình đấy phụ sầm nua đấy tàu su men tràn hay su chơi là bon và nhai chẳng ạ chọn đằng ta bảo ông lục và cài chili và na à lâu sầm nua ta bốn slide à su thật tới là quay đây mình tiên lòng lục đó quay đây mình tiếng lục slide thật chặt à lâu cái nhông gần na su tiết à mình slide ta mình tiên à lâu su anh úc thái tha cho à vay đã tiên không lột nâng à vay đã tiên chân cây mà nụ thai sau mà đặt nên là món chơi thiệt mới Phật tề Phật Maha Thầy Rạ à vay đã mình tiên không lột chơi bậc kền hơi ai lấu trôi mà đo sầm nua ti pí à vay đã tiên không lột à vay đã tiên không lột cứ ta tiên thấy gì tiên
ហើយមួយទៀតវត្តខ្វាន់ទៀងហើយវេទនាដល់ចេះសួរទៅចេះឆ្លើយទៅហើយចាំមើលដាច់ខ្យល់ណាគេចាំមើលណាឥឡូវឆ្លើយប្រកេនចុះអ្វីដែលទៀងក្នុងលោកបុណ្យកុសលបុណ្យកុសលញោមឬក៏ថាបុណ្យនិងបាបទៀងក្នុងលោកសូមព្រះមហាថៃនិមន្តជ្រាបមិនបានឆ្លើយថាបុណ្យហើយបាបទៀងក្នុងលោកចឹងមើលញាតិញោមយាយយាយបងឡុងចន្ទាលោកឆ្លើយថាអ្វីដែលទៀងក្នុងលោកបុណ្យហើយនឹងបាបឥឡូវបើឆ្លើយអញ្ចឹងហើយសូមព្រះអង្គជួយបញ្យលបញ្ជាក់បន្ថែមកន្លែងហ្នឹងតិចទៀតមកបុណ្យហើយបាបហ្នឹងទៀងយ៉ាងម៉េចកណាទៀងហ្នឹងទៀងយ៉ាងម៉េចដែរកណាសូមរតនានិមន្តផន្តេព្រះមហាថេរៈឥឡូវហ្នឹងអាត្មារង្គេសេចក្តីកន្លែងហ្នឹងបន្តិចចុះដើម្បីឲ្យញាតិញោមពុទ្ធបរិស័ទបានស្ដាប់និងបានយល់ក្នុងអត្ថន័យនឹងទាំងអស់គ្នាអ្វីដែលទៀងក្នុងលោកបុណ្យនិងបាបបុណ្យនិងបាបឬក៏ថាអំពើល្អនិងអាក្រក់ទៀងណាស់ហ្មងឥឡូវនិយាយរឿងបច្ចុប្បន្នញោមធ្វើល្អទៀងណាស់ទៀងនឹងសម្បូរញាតិសម្បូរគេស្រឡាញ់សម្បូរគេចូលចិត្តសម្បូរគេរាប់អាននឹងយើងធ្វើល្អណាញោមហើយបើយើងធ្វើអាក្រក់ទៀងណាស់ទៀងនឹងគេជេរបចោនឹងណាហ្មងទៀងនឹងគេនិយាយដើមទៀងនឹងគេប្រមាថទៀងនឹងគេមើលងាយទៀងនឹងគេស្អប់អញ្ចឹងបែរមកវិញគ្រាន់តែបច្ចុប្បន្នញោមយើងមិនបាច់និយាយដល់បរៈលោកទេបច្ចុប្បន្នយើងធ្វើល្អមិនខ្វះទេអ្នកស្រឡាញ់ចូលចិត្តរាប់អានយើងមិនខ្វះទេអ្នករាប់ព្រោះហើយបើយើងធ្វើអាក្រក់ក៏គេដឹងមិនខ្វះទេអ្នកស្អប់យើងហើយដូចបុណ្យហើយបាបបុណ្យគឺផលសជាញាតផៅបាបគឺផលខ្មៅបោសម្រុកជីវិតសោយផលសុខឬទុក្ខលំបាកសនុកកើតពីកម្មដាំស្វាយបេះស្វាយដោយខ្លួនឯងដាំស្លែងបេះស្លែងជាប្រចាំបេះផ្លែពីដើមដែលខ្លួនដាំផលកើតពីកម្មដែលខ្លួនធ្វើអញ្ចឹងដូចនៅក្នុងពេលនេះកូនចៅប្រុសស្រីទាំងអស់មានប្រសាទោមនោសញ្ចេតនាជ្រះថ្លាមុតមមក្នុងពុទ្ធសាសនាជឿជាក់ថាបុណ្យនឹងវាទៀងបាបនឹងវាទៀងដូច្នេះហើយទើបរលឹកនឹកឃើញគុណមេត្តាបៃតាដែលធ្លាប់ចិញ្ចឹមបីបាច់ថែរក្សាឥឡូវគាត់លះលោកនេះទៅកាន់លោកខាងមុខហើយយល់ឃើញថាអ្នកស្លាប់ទៅមិនមានយកអ្វីទៅតាមបានញោមមានបាបប៉ុណ្ណឹងឥឡូវមានបុណ្យតែគាត់នៅមានជីវិតគាត់ធ្វើបានច្រើនពេលដែលគាត់អស់ជីវិតពីមនុស្សនេះទៅបដិសន្ធិកំណើតសុគតិទេវតាទាំង6ជាន់ព្រំមានរូប16ជាន់អរូបព្រំ4ជាន់ទៀតអាហ្នឹងយើងត្រេកអរយើងសប្បាយចិត្តចុះខ្លាចក្រែងដែលការគាត់នៅមានជីវិតអវលធម្មតាញោមដឹងហើយនៅមានជីវិតចិញ្ចឹមកូនពីម្នាក់ដល់2ដល់10នាក់មានម៉ែខ្លះកើតកូនប្រហែលជ្រូក12កូនខ្លះ16កូនមិនលេងសើចណាតម្រំកូនរស់កំឡោះកំមុំគាត់រកស៊ីកេងកាប់ឡាប់ខោងវៃបដកគូតកំប៉ុងបតោងបលើសភ្នែកអញ្ជិញបាត់គេមកខំ2ខំអីវ៉ាន់ហ្នឹងឃើញទេជួនកាលទៅលក់បន្លែលក់សាច់ថ្លឹងឯលេចថ្លឹងកើតទូលអង្គយកទៅលក់នៅផ្សារវល់លិចវល់កើតគេងាកឆ្វេងបន្តិចគូតកំប៉ុងគីខ្វាច់មកកំប៉ុងដែរហើយបន្លំគេជួនកាលថ្លឹងសាច់ថ្លឹងបន្លែថ្លឹងចុះថ្លឹងឡើងដាក់តែ7ខំគេវល់ងាកទៅរកអីណានោះ1គីឡូបាច់ស្កើតបើតាមពិត7ខំសោះហើយថែមឲ្យបន្តិចចុះបើតាមពិតចំណេញគេឡើង3ខំបំធ្លាប់ឃើញជួនកាលមានឯណាញោមអូស៊ីកុហកគេបោកប្រាស់គេសាច់គាត់ទុកខ្លះសេយូមួយអាទិត្យឡើងស្អុយងោមគាត់ថាអន្ទឹមទិញសិលមិញហ្នឹងហើយគាត់ដាក់ផ្សំនេះផ្សំនោះនេះអាយទៅរៀងល្អគេយកទៅលក់ដើម្បីអីញោមទោះបីអារបស់ហ្នឹងខូចគុណភាពក៏ដោយដើម្បីបានចំណេញរកស៊ីចិញ្ចឹមកូនបាបធ្លាក់នរកធ្លាក់ប្រែទុកបដុំសំខាន់ឲ្យតែកូនអញរស់ណែម៉ែឲ្យធ្លាក់នរកធ្លាក់ប្រែតែរឿងអញ្ចឹងទៅចឹងហើយបាទអាត្មាមិនចង់យកប្រពន្ធខ្លាចក្រែងមានកូនទៅវាធ្លាក់នរកធ្លាក់ប្រែដោយសាររឿងអញ្ចឹងថាតែអញ្ចឹងញោមមកពីរោមបានរោមបានយើងវាមាត់អាយ៉ាអាយាយពេកអាគេមើលមិនឃើញដល់អញ្ចឹងទៅពុទ្ធបរិស័ទទាំងឡាយមានម្ដាយខ្លះឪពុកខ្លះធ្លាក់នរកធ្លាក់ប្រែទៅដើររកកូនអញ្ចឹងមិនមែនជារឿងលេងសើចទេដល់តែពេលបាបទាំងអស់ហ្នឹងដែលការគាត់នៅមានជីវិតរោគស៊ីកុហកគេបន្លំគេបំបត្តិគេអ
អំពើបាបទាំងអស់ហ្នឹងមិនធ្លាក់លើកូននេះណាមកធ្លាក់លើគាត់ឯនេះដល់តែគាត់អស់ជីវិតទៅពួកនាយយមបាលគេបើកអាមជីច្បាយឆ្កែគេមើលគេបើកទៅគេសួរយាយឯងមកពីណាខ្ញុំមកពីភូមិតបួរអីយាយឯងកាលនៅរស់ធ្វើអីខ្លះអូខ្ញុំធ្វើប៉ុនមកម៉ាធ្វើប៉ុនមកម៉ាដល់ពេលគេមើលនំជីច្បាយឆ្កែនេះយាយឯងថ្ងៃមុនណាអង្ការនៅមានជីវិតហ្នឹងលក់សាច់ជ្រូកស្អុយឲ្យគេ3គីឡូណែវាអញ្ចឹងណាញោមហើយយាយហ្នឹងកាលទៅវត្តព្រៃធំហ្នឹងធ្លាប់លួចស្រាក់លោកអស់3ស្រាក់ណាអានេះគេឧទាហរណ៍មិនទេណាឧទាហរណ៍បានទៅមកវិញហ្នឹងមែនទេអាហ្នឹងគេក្នុងទេវទូតសូត្រប៉ុន្តែមានសួរអញ្ចឹងដែរប៉ុន្តែអាត្មាមិនបាច់លើកឲ្យចំអានេះនិយាយប្រៀបធៀបឧទាហរណ៍យ៉ខ្លីអាហ្នឹងវាមិនខុសអីអារឿងយើងលួចបន្លំអីគេឲ្យគេទៅប្តឹងមេភូមិទេណាដល់មេភូមិគេដឹងរបាយការណ៍ហ្នឹងអស់ហើយគេហៅយើងមកមើលឯងធ្វើអីខ្លះមានយល់របស់គេខ្លះអត់ទេដល់ពេលគេបើកមើលសភៅគេមើលអូថ្ងៃទីប៉ុណ្ណេះម៉ោងប៉ុណ្ណេះម្ចាស់ផ្ទះគេហ្នឹងបាត់របស់នេះឈ្មោះហ្នឹងឃើញរូបហ្នឹងតយោអាហ្នឹងវាជាក់ស្ដែងអញ្ចឹងនៅឋាននរកឋានប្រែកដូចគ្នាអញ្ចឹងបើញោមឯងអញ្ជើញញោមឯងសាកស្លាប់ទៅដឹងណាកុំថាអាត្មាហ្នឹងនិយាយលេងអាត្មាមិនមែនមកពីហ្នឹងទេញោមអ្នកព្រមថាសង្ស័យទៅមកពីហ្នឹងមិនដឹងមើលចេះតែសង្ស័យតែប្តេតែផ្ដាស់អញ្ចឹងបាទអាត្មាចេះអត់មិនបានហ្នឹងណាអញ្ចឹងមិនថាហ្នឹងជិះចុកលោកអ្នកទេសនាយើងត្រូវដឹងសពគ្រប់ចឹងហើយយកដៃបិទមាត់មកអាថ្មិញបាក់ខ្ទេចអស់ហើយហ្នឹងធ្វើឯងធ្វើត្រឹមទៅមកបំអញ្ចឹងហើយសង្ស័យអាគូប្រេងកណាហ្នឹងវាលៀបហ្នឹងហងស្រួលបកែកដឹងតែគេមិនយកបកែកឲ្យហើយទៅអាយមកជាតិនេះមកពិភពលោកនេះសល់តែយលាតមួយសុកចិត្តងាប់ចោលមែនមិនទេអាត្មាមិនបថុយទេមិនបថុយទេឥឡូវបែរមកវិញមិនបាច់និយាយទៅប៉ែច្រើនទេបែរមកវិញរឿងថាដែលកូនចៅនឹកឃើញអារឿងដែលថាវាទៀងជាងគេប៉ុននឹងបាបនឹងហើយខ្លាចក្រែងម្ដាយយើងណែគាត់នៅមានជីវិតធ្វើអីមិនល្អណែដាច់ខ្យល់ទៅស្លាប់ទៅកន្លែងកំណើតមិនល្អហ្នឹងហើយបានកូនចៅប្រឹងប្រែងធ្វើបុណ្យតក្កណានុប្រទានឧទ្ទិសជូនទៅឲ្យគាត់ហ្នឹងកូនចៅគ្រប់គ្នាត្រូវដឹងណាហើយស្អែកហ្នឹងគឺជាកិច្ចសំខាន់ណាអញ្ចឹងទេយើងកុំអាក់ខាននៅក្នុងរោងបុណ្យពិធីដែលញោមអាចារ្យដឹកនាំនមស្ការប្រតនត្រ័យសមាទានសិលស្ដាប់ប្រសង់សូត្រមន្តស្ដាប់ប្រសង់សម្ដែងធម៌ហើយយើងជូនមគ្គផលយ៉ាងកេញប្រមូលបុណ្យកុសលហ្នឹងគឺយើងត្រូវមានវត្តមាននៅក្នុងរោងបុណ្យដើម្បីប្រមូលបុណ្យកុសលឧទ្ទិសជូនចំពោះមេត្តាបិតារបស់យើងបើកូនចៅរវល់តែរត់ទៅក្រៅអត់ចូលរោងអត់សូវមានន័យទេខ្ញុំអត់បានហ្មងបើនិយាយខ្លីមិនមែនអត់សូវមានន័យទេអត់បានសម្រាប់ញាតិហ្មងពីព្រោះមានបុណ្យខ្លះដាក់ប្រូក្រាមសិតតែធ្វើបុណ្យឧទ្ទិសជូនចំពោះមេត្តាបិតាដែលស្លាប់ទៅហើយគេមិនមែនហៅភ្ញៀវតិចទេគេហៅភ្ញៀវម៉ែអាត្មាទៅទេសនាបុណ្យមួយនោះគេហៅភ្ញៀវ1000អាមិនបានគេហៅភ្ញៀវច្រើនអញ្ចឹងគេថាហៅភ្ញៀវច្រើនបានចំណូលមកច្រើនដើម្បីកុំឲ្យខាតគេដាក់នំបញ្ចុកហើយសម្លស្លោឲ្យរៀងប្រៃបន្តិចសល់យើងម្ចាស់ផ្ទះវិញទាំងអស់ចៃដនមេឃអត់ណោយទៀនមេឃភ្លៀងមកមានអាណាមកហូបបុណ្យនឹងឡុងចុងខ្ទេចខ្ទីអស់ចឹងចោះឲ្យសំមុខអាហ្នឹងឲ្យធ្វើបុណ្យហៅភ្ញៀវចង់បានលុយគេចឹងចោះឲ្យសំមុខនិយាយភូមិនោះទេមិននេះទេយើងនេះមានស្អីតែភូមិយើងទាំងអស់អាហ្នឹងអញ្ចឹងអាហ្នឹងដល់ទៅពេលហើយញោមលោកពងបានទៅបាតាមកចេះជិះផ្លូវតិចទៅទទួលគេតិចអតនេទេនេះមកទៀតហើយភ្ញៀវកាមេសុមច្ឆាចារំតកអស់ហើយបើគ្មានមុខអញគ្មានអាណាតយោទេយ៉ាងអញ្ចឹងដល់ពេលលោកឲ្យសិលចប់ហត់តែដេចគុណអើយបានទៅស្ដាប់ចប់ចង់ចាប់ដើមទេវល់ភ្ញៀវមករត់តែខ្ញុំកណាអាត្មាថាបើមានប្រទេសអានៀបដាក់យាយនឹង7ប្រទេសអានៀបអីវិញហើយខ្លាចគេមិនដឹងថាឯងម្ចាស់ប៉ុនអាកតាមួយស្ពាយចុះស្ពាយឡើងស្អែលលុយក្នុងហ្នឹងហើយមុខដូចយាយហ្នឹងបានហើយកណ្ដាលជប់ឆ្លើយហត់មកហើយប៉ុណ្ណឹងបានហើយសំរុំតាមពេលវេលា
chẳng lại bà kênh bà con năng thả vậy để tiếng cứ bón năng bạp năng anh xôm pre mà thái này mòn chếp ạ nằm mô tần đi sa thụ nhiệt nhôm trong sẽ đạp tiết đấy trong tiết đó trong su pi dùm nô tiết ở thầm á tăng chất màu bị vọt hơi tây sơn này đang tăng chất thầm mình bật thai mê nhiệt nhôm tăng chất thầm mình thai đây cơ su là hốt rồi lòng chặt tha chlai đỏ ngọt ọt chlai vậy đang ọt chui bật thai mê và nằm mê cổ nít tật mọt mình đó là lâu khăn bà đó nhiều ngọt bật thầm á này lâu hèn đây đạo nhục vinh mọt ôi vậy lẹp tí à vậy lẹp lục thai cho ta lắng trong khăn vậy lẹp bà này bàn nét men nhôm nó có tê xua thầm á vậy lẹp bằng mùi ná sẽ đập đa một chút vậy lẹp bằng mùi ná khơi là u long danh tha và áp phải chạy đặt bên đăng tha ôi vậy nào trường quạt đăng tới nhôm ơi đăng lâu nhiệt nhôm nhớ bà lâu bà ông long danh tha chlai tha vậy để tiếng cứ bôn của sol bôn hay đằng bạp lâu xua tiết đây hay chlai mồm bàn này hay chạm hỏi chạm chọp xua bà ông long danh tha chia bật sna pi dùm nô tiết xua thà ta trai vậy trai mà các bà hay hộp slo hộp to côn to trao môi vật thấy ấy mơ nụ thai xong rồi chạy chọp rồi đừng đạm mồm ấy mà xua chân nó nhôm cả na tha trai chơi ê sầm nua ấy mình lên xài thế này nhôm mình nhôm anh thợ đội lấy nhưng mình mền lên đấy sầm nua đi về vào 3 tiết đó bên nè đạm mồm nó có bài đấy bàn miến chè xua chè chui xua quạt tàu bạn đặt nhưng mà ai sloi tam trần nắm ấy bờ tây sách dừng slo tới hộp mình chắc nhung slo hay nắng hộp rồi chẳng ấy ai tây ní hộp to côn to cháo nhưng mà na xong sloi ta tây thmo xong thì mòn chìa nhung tây slo hộp to côn to cháo môi giờ bít tây thmo nắng tầm đoan một cái đấy slo tây thmo slo xí mấy cát slo ngót thì không đó nhung ai cho bà khóc bị tay thmo mơ men tay ai tiết rồi mà ra tên này mòn bà khóc bị tay thmo khơi men tay spawn tay đai cái thơ đã lũa hay tay chua vùng men là lắc chua men plai pom chua men sao mau chua anh chẳng tay chua còn men đây bạn bạch về ngay đây của ấy nhiều quạt hồ của bỏ trong lâu rồi lâu đây khi nhâm mà ai chơi bà kênh cho tam bất chỉ bà sna nắng trôi plau thua đài tay nhung trai đài là hốt môi chỉ vứt to côn to trao môi chỉ vứt hốt mình nó nhôm cứ trai xạ là nạ cùng nhôm đây đấy trai xạ là nạ cùng trai nó bay trai có bay cả môi vị pi tệ bay chạ to buôn bay chặt pan chặt môi sạt tạm bay được bạn buôn tẹt sạc đọt chẳng tệ có bay trai có bay được về xa vào lây nhôm ra bàn đấy chân trai sẵn trai ở đấy mà men thmấy nhá men bao nặng tiết từng mọt nhảy nháy thế ở đây tây sna ta kề pía men kề bay chân nhiều máy còn mọt rồi nghiêm bà cha mà đạch thọ đạch là chẳng trai bay nó cứ trai xạ là nạ cùng năng anh bè pốt bè thô bè xong hộp to côn to chào mai âu trôi vót nó sốt bút thang xạ năng cái cha mỹ thầm mang sang khang sang năng cái cha mỹ đập về mai âu slap tấu côn máu mà đòn tiết chào máu mà đòn tiết hộp to côn cho to chào là hộp bao chơi phai bay ở hà linh bàn lên miền đập về và bút ra đăng cào tiết trai năng miền tiết à chẳng bàn sẽ cái đây tha trai đài hộp to côn to chào môi chịu vót ai hộp mình cứ trai xạ nạ cùng năng ái xôm pre mà hà thái niệm môn tổ tuol sa thụ tổ lê khăn bậc kê men nó nhôm á số ấy gồm toán mà trai xạ nạ cùng trời mới tay mà các bác lo hộp to côn to chào hộp lục trời ta trai xạ nạ cùng và bút và thoa và xong lời dẫn á nhôm á chầm lời nó cứ trâu nụ thai là xua môi tiết chọc chầm nua tầm on cái lời dẫn xua đó là rồi lời đằng ngọt nó nhôm
ឥឡូវសួរមកសំណួរទៀតចប់សំណួរអនុថែឆ្លើយមិញតែត្រីសរណគមនឹងស្លហូបតកូនតចៅអស់មួយជីវិតខ្ញុំកណាសួរមួយទៀតឆ្ងល់មួយទៀតចុះផ្ទះអ្វីដែលធ្វើឲ្យនៅតកូនតចៅអស់មួយជីវិតតើគេធ្វើផ្ទះអីដែរអនុថែសូមរតនានិមន្តផន្តេព្រះមហាថេរៈឥឡូវនេះដល់សំណួរក្តៅកគុកសំណួរនេះគឺតសួរអាចារ្យយោគីវណ្ណដឹងផ្ទះហ្នឹងធ្វើឲ្យនៅតកូនតចៅអស់មួយជីវិតបើតាមដែលខ្ញុំកណាគិតឲ្យដល់វាគ្មានអីលើសពីក្តារមកឈូសទេព្រោះកូនក៏ត្រូវនៅដែរផ្ទះហ្នឹងដំបូងយាយតានៅហើយម៉ែឪនៅហើយកូននៅហើយចៅនៅដូចតែគ្នាអញ្ចឹងញោមនៅតគ្នាអញ្ចឹងប៉ុន្តែចម្លើយហ្នឹងមហាថែលោកមយោទៅហើយឆ្លើយអញ្ចឹងដឹងថាមយោហើយតែមយោហ្នឹងថាយើងហ្នឹងមិនចេះឆ្លើយហើយចង់ដកបច្ច័យយកតែឯងណាណៃអាត្មាដល់អញ្ចឹងពិបាកដែរញោមហើយទេសនាក្រេ2បានសួរមែនញោមសួរងាប់ចោលហើយអ្នកឆ្លើយឲ្យឆ្លើយទៅងាប់ចោលទៀតអត់មានងាប់យកឲ្យលេងឥឡូវខ្ញុំកណាឆ្លើយប្រកេនទៅចោះដោយសារភ្ញៀវក៏កាន់តែមកហើយដែរហើយណាហើយឆ្លើយឲ្យបញ្ចប់តែម្ដងញោមផ្ទះអ្វីដែលយើងធ្វើឲ្យនៅតកូនតចៅគឺផ្ទះនឹងឯងអត់មាននៅផ្ទះញោមទេគឺផ្ទះរបស់លោកធ្វើឲ្យនៅតកូនតចៅគឺផ្ទះនឹងមានព្រះវិហារសាលាឆាន់ប្រគល់លោកអាហ្នឹងតកូនតចៅនៅវត្តសេនាសនៈក្នុងវត្តញោមខំចូលរួមធ្វើឃើញហ៎ញោមខ្លះឆ្លើយសសរញោមខ្លះឆ្លើយពិដានញោមខ្លះឆ្លើយក្បឿងសួរតាផ្ទះហ្នឹងនៅបានប្រមាណតំណអត់ទេញោមនៅរហូតតែហ្មងឪពុកម្ដាយកសាងឈ្មោះឪពុកម្ដាយនៅតំណហ្នឹងសរសេរស្លាកនៅតំណហ្នឹងស្រាប់តែឪពុកហ្នឹងស្លាប់ទៅកូនមកបន្តទៀតកូនមកស្លាប់បាត់ទៀតនៅចៅមកបន្តទៀតអញ្ចឹងនៅតកូនតចៅផ្ទះហ្នឹងមិនចេះបាត់មិនចេះបង់ទេញោមគឺផ្ទះហ្នឹងផ្ទះលោកហ្នឹងត្មងបានដល់វត្តព្រះវិហារសាលាឆាន់កុដលបងដីទីធ្លាទាំងមូលអញ្ចឹងណាញោមអញ្ចឹងដូចជាកូនចៅធ្វើបុណ្យធ្វើទានតែងតែមានការចូលរួមកសាងជាមួយលោកហ្នឹងអត់បាត់បង់តាណាទេញោមអត់បាត់បង់តាណាទេឥឡូវហ្នឹងតសសាលាឆាន់នៅដាច់អស់ប្រមាណដើមហើយញាតញោម2 10ហើយនៅខ្វះ14ទៀតមិនតាន់មានញោមណាមានសទ្ធាទិញឲ្យអស់ទេកសាងឲ្យអស់មកដើមតែ60ម៉ឺនទេហើយញោមជាវឲ្យអីហើយឈ្មោះញោមនៅជាប់តសហ្នឹងតកូនតចៅអាហ្នឹងផ្ទះលោកហើយមិនមែននៅតែលោកទេមិននៅតែលោកទេញោមបសក់8ទិសមកធ្វើបុណ្យនៅសាលាហ្នឹងអង្គុយសាលាហ្នឹងធ្វើបុណ្យពេលយប់បានបុណ្យយើងពេលយប់ធ្វើបុណ្យពេលថ្ងៃបានបុណ្យយើងពេលថ្ងៃមិនចេះបាត់បង់រិចរិលទៅឯណាទេញោមបើចង់បាត់បង់បុណ្យហ្នឹងវាតតែសាលាអស់ហ្នឹងខ្ទេចខ្ទីអស់ព្រះវិហារអស់ហ្នឹងខ្ទេចខ្ទីអស់គេប្រើការលេងកើតទៅបុណ្យយើងអស់ដរាបណានៅប្រើការកើតបុណ្យយើងបានទាំងយប់បានទាំងថ្ងៃសូមអនុមោទនាសំរុំតាមពេលវេលាបញ្ចប់ពធទេសនាតែប៉ុណ្ណេះចុះមុននឹងបញ្ចប់ក៏សូមលើកឡើងបុណ្យកុសលទៅទិសជូនចំពោះបុព្វការីជនម្ចាស់បុណ្យដែលបានលះលោកនេះទៅកាន់លោកខាងមុខទាំងអ្នកស្លាប់យូរយារហើយក្តីថ្មីនេះក្តីក៏សូមទទួលយកចំណែកបុណ្យកុសលកើតអំពីអមិសទាននិងធម្មទាននៅក្នុងពេលនេះហើយក៏សូមជូនបុណ្យកុសលចំពោះកូនចៅប្រុសស្រីលោកយាយលោកតាភ្ញៀវកិត្តិយសទាំងអស់សូមឲ្យជួបប្រទះតែពរព្រះទាំងឡាយ4អាយុវណ្ណៈសុខៈពលៈសម្បត្តិ3មនុស្សទេវតាព្រះនិព្វានញាតិញោមពុទ្ធបរិស័ទទាំងអស់ប្រាថ្នាពរណាសម្បត្តិណាសូមសម្រេចដោយក្តីប្រាថ្នាការសម្ដែងធម៌ទេសនាសន្មតទៅចប់តែប៉ុណ្ណេះឯងអេវ៉ាំងសាធុសាធុសា45នាទីមកអាកាបផាចភូមាសា
អនុមោទនាអនុមោទនាស្ដាប់ព្រះធម៌ទេសនាអនុមោទនាសត្តហណោអរហតੰធម្មងនពានបត្តយាសោសោសង្ឃលពតេបញ្ញੰអបមត្តោវិចក្ខណោញាតិញោមដែលបានជឿធម៌ព្រះអរហន្តហើយធម៌នាំដល់ត្រើយគឺព្រះនិព្វានទាំងមិនប្រមាទឲ្យខាត់សិលទានធ្វើអ្វីក៏មានការពិចារណាជាអ្នកស្ដាប់ធម៌មិនពោលមាត់ក៏មិនហ៊ានចរចាមិនហ៊ានរំខានស្ដាប់លោកទេសនាទៅបានបញ្ញាជ្រះថ្លាដោយពិតសូមពុទ្ធបរិស័ទអ្នកស្កាត់រកធម៌ចូលស្ដាប់ដោយល្អយកជាគំនិតទុកជាមេរៀនសម្រាប់ជីវិតកុំឲ្យងងឹតរហូតមរណាអនុមោទនាអរហង្គសម្មាសម្ពុទ្ធោភគវាបុទ្ធាំភគវន្តាំអភិវាដេមិស្វាខាតោភគវតាធម្មោធម្មងនមស្សាមិសុបតិបណ្ណោភគវតោសាវកសង្ឃោសង្ឃង្វន្តាមិទូលព្រះអង្គមខ្ញុំប្រករុណាទាំងពីរព្រះអង្គសូមលក្ខដ្ឋាគង់អញ្ជលីក្រាបសំពះនមស្ការឧទ្ទិសដៅចំពោះគុណព្រះជន្មនៃព្រះត្រៃរតន៍មានពុទ្ធរតនៈធម្មរតនៈសង្ឃរតនៈដែលជារតនៈដ៏ដងរដំប្រសើរពងពោះក្រៃលែងនៅក្នុងលោកគួរជាទីគោរពប្រតិបត្តិជ្រះថ្លាសពសពកាលនមស្ការចំពោះព្រះអង្គគ្រូចន្ទៈបញ្ញាធម្មោឡងចន្ទាសម្ដែងពធទេសនាក្នុងទីនេះដោយសេចក្តីគោរពជ្រះថ្លាកណ្ដាលលោកម្ចាស់គ្រប់ព្រះអង្គទាំងអស់ចម្រើនពរញោមញាតិពុទ្ធបរិស័ទលោកយាយលោកតាម្ចាស់ទានប្រធានបុណ្យថ្ងៃនេះបានប្រពធ្វើនៅកម្មវិធីបុណ្យគម្រប់ខួប3ឆ្នាំដើម្បីឧទ្ទិសនៅកងការកុសលនេះជួនចំពោះដងវិញ្ញាណក្ខន្ធរបស់បាសកផាងទៀងលោកយាយអែមធឹមហៅលោកយាយវេកណាហើយនឹងលោកយាយធួព្រមទាំងញាតិការទាំង7សន្តានដែលបានចែកឋានទៅកាន់លោកកមុខអ្នកផ្ដាំបុណ្យថ្ងៃនេះមានលោកផាងតួងនិងភរិយាព្រមទាំងបុត្រលោកស្រីផាងស្រីថនព្រមទាំងកូនអ្នកស្រីផាងស្ដើងនិងស្វាមីព្រមទាំងបុត្រលោកផាងនួចនិងភរិយាព្រមទាំងបុត្រអ្នកស្រីផាងទឹកនិងស្វាមីព្រមទាំងបុត្រលោកផាងសុភានិងភរិយាព្រមទាំងបុត្រកម្មវិធីនេះប្រព្រឹត្តធ្វើនៅថ្ងៃអាទិត្យ3កើតខែស្រាបឆ្នាំមមីអត្តស័កពុទ្ធសករាជ2570ត្រូវនៅថ្ងៃទី16ខែសីហាឆ្នាំ2026ពិធីបុណ្យនេះប្រព្រឹត្តធ្វើនៅគេហដ្ឋានរបស់លោកជ័យឆាយភូមិតបួឃុំបិសាស្រុកកោះអណ្ដែតខេត្តតាកែវនៅក្នុងឱកាសថ្ងៃនេះញាតិញោមទាំងអស់ណាបែរមុខសម្ដៅប្រសងសម្ដែងធម៌ទេសនាកុំងាកឆ្វេងងាកស្ដាំងាកមកនេះនឹងអស់មកហើយមើលឃើញបឋមកថាសម្ដែងធម៌ថ្ងៃនេះមាន2ព្រះអង្គហ្នឹងញាតិញោមស្គាល់ច្បាស់ហើយមិនបាច់ប្រាប់ទេអាត្មានេះចៅអធិការវត្តពុទ្ធកសិផលព្រៃធំចាស់ហើយព្រះអង្គខាងស្ដាំដៃគឺព្រះអង្គគ្រូចន្ទៈបញ្ញាធម្មោហៅលោកគ្រូអីញោមបាច់ប្រាប់ទេគេណាឡុងចន្ទថាហៅរៀងស្លូតតិចចង់ដាច់សាច់មិនឡុងចន្ទថាហ្នឹងហើយមុននឹងញាតិញោមតាំងពីព្រឹកមិញហើយទានភាសាមកតាំងពីព្រលឹមរហូតដល់ម៉ោង3 6 7ក្រុមហោហែរហូត
ហើយសួរថាបានបច្ច័យច្រើនហើយបាប់អីមែនទេបានតែមួយថ្លៃយ៉ាងហាន់ហ្នឹងហ្នឹងហើយញោមញាតិយាយតាមកហែប្លង់ហែទៀនភាសាហ្នឹងគាត់ថាលោកគ្រូឡុងចន្ទថាហ្នឹងនៅក្រៅធ្វើរឹកធ្វើពៀឆ្មើងឆ្មៃឃើញឯងសួរឯងមួយម៉ាត់អីយាយនេះចង់ឲ្យលោកសួរគាត់ទៀតណាទៅបានអីគាត់មកថ្វាយគុំព្រះអង្គព្រះអង្គឡុងចន្ទថាមិនអញ្ចឹងឯណាយាយគាត់ថាលោករឹកហ្នឹងហើយខឹងលោកអស់មកប្រាវខឹងលោកហើយដល់ឡុងចន្ទថាទេសនាមិនអីដាក់ទៅចាស់ក្អែលសោចផ្អើលពេញហ្នឹងពីពឹកពីចង្ហាន់ត្រង់ពេញហ្នឹងញោមអញ្ចឹងគាត់ថាគាត់ឡើងខឹងហើយយាយនឹងថាអូទម្លាប់លោកអញ្ចឹងបើមិនឡើងគេមិនឡើងក្រេមុខមិនញឹមហើយមិនសំដីសំដៅទេហើយអាត្មាចេះឆ្ងល់មែនតើលោកគ្រូឡុងចន្ទថានេះបើសិនជាមិនបកកែខាងទេសនាក៏ផ្លុកក៏ផ្លែងអីនរណាក៏ថាលោកមើលទៅដូចយ៉ាងឆ្មើងឆ្មៃយ៉ាងមែនទេញាតិញោមហ្នឹងហើយនិយាយលេបថាមិនចៃសួរឯងទេហើយដល់បានមេក្រូនិយាយបិទមាត់ឡើងចិត្តអានេះជាស្រ័យរបស់មនុស្សញោមញាតិញោមជាស្រ័យដូចអាត្មាទៅនិយាយច្រើនហោហែតប៉ែលួតចឹងណាអាត្មាណាប៉ុន្តែគ្មានណាញោមបាទណាចូលចិត្តហ្នឹងហើយហើយដល់លោកគ្រូឡុងចន្ទថាមិនសូវនិយាយទេអឹងមើសប៉ុន្តែកាន់មីក្រូគេសើចផ្អើលណាក៏គេស្គាល់ហើយតណាក៏ស្គាល់ដែរញាតិញោមទៅមិនបាច់ថាចាស់ទេតែកូនក្មេងប៉ុណ្ណឹងក៏ស្គាល់ហ្នឹងហើយស្គាល់អីលបងឡុងចន្ទថាគេស្គាល់គ្រប់កន្លែងបាទអាត្មាឥឡូវហ្នឹងគេស្គាល់បដើហើយដើរមួយគេអ្នកល្បីទៅគេស្គាល់តិចឥឡូវហ្នឹងហើយឥឡូវញាតិញោមសំដែងធម៌ពីព្រះអង្គចឹងបាច់សួរបតីថាព្រមទៅយើងទេសនាញឹកញាប់ហើយជាមួយគ្នានឹងប្រហោះតាម TikTok នឹងក៏ច្រើនប្រហោះតាម Facebook នឹងក៏ច្រើន YouTube នឹងក៏ច្រើនចឹងស្គាល់ហើយម្យ៉ាងនៅវត្តជាមួយគ្នាផងព្រះអង្គឡុងចន្ទថានេះសប្តាហ៍ថ្ងៃគង់នៅវត្តព្រៃធំចាស់ភូមិបៃធំឃុំពេជ្រសាស្រុកកណ្ដាច់ខេត្តតាកែវញាតិញោមណាចង់និមន្តបុណ្យអីមកវត្តព្រៃធំមកចង់ឃើញមុខអីមកហ្នឹងឃើញហើយណាឥឡូវកុំឲ្យខាតពេលវេលាថ្ងៃនេះអង្គខ្ញុំកណ្ដាលអាត្មាទាំងពីរព្រះអង្គបានឱកាសនឹងសម្ដែងនៅព្រះសទ្ធម្មវិសេសទេសនាហើយថ្ងៃនេះបុណ្យគម្រប់ខួប3ឆ្នាំណាឥឡូវមិនតាន់ទេសទេបុណ្យខួប3ឆ្នាំហ្នឹងតាន់ទេសទេចង់សួរធរកៅខ្លះចាំមើលចង់ដឹងមើលឡុងចន្ទថានឹងបកកែប៉ុណ្ណាចឹងហ៎ញោមហ្នឹងហើយអាត្មាអ្នកឆ្ងល់លោកអ្នកឆ្លើយហើយបើឆ្លើយត្រូវអានឹងចែកលុយស្មើគ្នាយើងហើយបើឆ្លើយមិនទៅទេបោះឡុងចន្ទថាឲ្យមកអាត្មាទាំងអស់ចុះឆ្លើយខុសញោមកុំយល់តែថាឆ្លើយខុសស្មើនឹងធ្លាក់ហើយឥឡូវថ្ងៃនេះខ្ញុំកណាឃើញកម្មវិធីបុណ្យនេះគេដាក់ថាបុណ្យគម្រប់ខួប3ឆ្នាំ3ឆ្នាំនេះធ្វើឲ្យតាណាញាតិញោមមើលនិយាយតាខួប3ឆ្នាំធ្វើឲ្យណាធ្វើឲ្យយាយទៀងលោកតាទៀងយាយវិកហើយយាយធូកហើយនឹងញាតិទាំង7សន្តានហើយធ្វើនឹងធ្វើឲ្យអ្នករស់vàអ្នកស្លាប់ធ្វើឲ្យអ្នកស្លាប់តែកន្លែងហ្នឹងយើងបានជាសំណួរជាបញ្ហាកម្មសួរកម្មវិធីបុណ្យហ្នឹងហើយអញ្ចឹងគេធ្វើបុណ្យថ្ងៃហ្នឹងគេធ្វើឲ្យអ្នកស្លាប់ថ្ងៃហ្នឹងធ្វើឲ្យយាយធូកលោកតាទៀងលោកយាយវិអញ្ចឹងទៅហើយចអ្នកក្នុងរោងបុណ្យហ្នឹងថ្ងៃណាមួយមានគេធ្វើបុណ្យចឹងឲ្យហ៎ទាំងអស់ហ្នឹងទាំងអាត្មាទាំងញាតិញោមហ្នឹងគេធ្វើចឹងឲ្យហ៎ដូចគ្នាចឹងសរុបសេចក្តីមកថាបុណ្យនេះ
មិនមែនធ្វើសម្រាប់តអ្នកនៅរស់ទេនៅរស់គេធ្វើបុណ្យចម្រើនបជនបច្ច័យ4កតញ្ញូពឹសស្ដាអីចឹងទេញោមណាដល់ទៅពេលស្លាប់គេធ្វើបុណ្យតក្កិណានុប្រទានគម្រប់ខួបចឹងញាតិញោមបានជាកណិតគិតពិចារណាឡើងវិញថាអាត្មាអញទាំងអស់គ្នាហ្នឹងកើតមកហើយតែងតែស្លាប់កើតមកហើយមិនទៀងទាត់ទេត្រូវតែព្រាត់ប្រាសដឹងហ่าប្តីប្រពន្ធកូនចៅថ្ងៃណាមួយពេលណាមួយចឹងអាត្មាអញនេះត្រូវសន្សំធ្វើនៅសេចក្តីល្អខំធ្វើបុណ្យកុសលនឹងឲ្យច្រើនណាទុកដើម្បីបានជាទីពឹងទៅកាន់លោកខាងមុខឥឡូវចង់សួរព្រះអង្គឡុងចន្ទថាតកតងអំពីពាក្យថាមិនទៀងសំណួរហ្នឹងសួរមិនតាន់ចូលបុណ្យនេះសួរកៅសិនខ្ញុំមិនដែរចង់សួរព្រះអង្គគ្រូឡុងចន្ទថាហើយជួយបកស្រាយបន្តិចលើសូញាតិញោមចិត្តនិយាយថាមនុស្សយើងមិនទៀងទេមែនទេនិយាយតាមិនទៀងទេហ្នឹងហើយឥឡូវសួរលោកថាតើរបស់អ្វីដែលមិនទៀងក្នុងលោកមិនន័យថាតើអ្វីដែលមិនទៀងក្នុងលោកមកជួយបញ្ជាក់ជួយឆ្លើយនឹងតិចមើលល្បីល្បាញយូរហើយលោកគ្រូឡុងចន្ទថាបកែណាស់អញ្ចឹងសួរឲ្យស្ដាប់ចម្លើយចំនួនម្ដងទៀតសួរថាតើអ្វីដែលមិនទៀងក្នុងលោកសូមរតនានិមន្តហន្តេព្រះមហាថេរៈដ៏ចម្រើនមុននឹងឆ្លើយសូមថ្វាយបង្គំព្រះមហាថេរជាម្ចាស់ដោយសេចក្តីគោរពជ្រះថ្លាហើយសូមចម្រើនពរញាតិញោមផងដែរពរដោយសំណួរនេះមុននឹងចូលដល់ពិធីបុណ្យគេហៅថាលបងប្រាជ្ញាប៉ុន្តែស្ថិតនៅក្នុងផ្លូវធម៌ដដែលហើយដល់ពេលសំណួរអញ្ចឹងអាត្មាវាមិនសូវបានជួបមិនសូវដែលទេប៉ះភាកច្រើនលោកអ្នកសួរអាត្មាភាកច្រើនតែសួរហើយភ័យខ្លួនឯងខ្លាចអាត្មាសួរវិញខ្មាស់គេលើក្រេនោះហើយដល់ពេលលោកគ្រូវត្តព្រៃធំនេះពិបាកធ្វើតេស្តលោកដែរញោមចូលមើលទៅមៀតហើមអស់អាលីងអញ្ចឹងនៅវត្តព្រៃធំមៀតក៏ធំហើយធំទាំងអស់ញោមអាត្មាអញ្ចឹងពិបាកដែរហើយឥឡូវហ្នឹងគឺអូដឹងហើយម៉ានលីត្រទេអូងន់ធ្ងរហើយថ្ងៃនេះញោមអាត្មាមកដែរថ្ងៃនេះញោមពួតអាត្មាណាបើឡើយពាក់គេដល់ហើយឡាន1000បឹងលើញោមពួតអាត្មាហ្នឹងមើលណាគេណាលេងតអញ្ចឹងស្កុយទៅឥឡូវនេះមហាតែសួរថាអ្វីមិនទៀងសំណួរនេះគិតថាស្រួលផងគិតថាពិបាកផងចង់សួរយាយអ្នកព្រំមិញព្រោះយាយអ្នកព្រំនេះទៅបនឯណាក៏មានមុខដែរឲ្យតែជើងវត្តព្រៃធំចាស់ព្រៃធំថ្មីព្រំឡើងអស់ថ្មិញមុខអស់2 3អាត្មាចង់សួរមើលឥឡូវជួយឆ្លើយអាត្មាមើលអ្វីដែលមិនទៀងអូគាត់និយាយត្រូវដែរប៉ុន្តែរបៀបអ្នករបៀបចម្លើយគាត់នេះត្រូវដែរត្រូវរបៀបបបរឆ្អែតណៅហ៎អត់ស្លាប់អស់គ្នាទៅអញ្ចឹងឥឡូវខ្ញុំកណាមិនបោកបាច់អីវែងឆ្ងាយទេដោយសារតែកម្មវិធីនេះមើលទៅញាតិញោមក៏គាត់ឆ្អែតឆ្អន់អស់ហើយមិញដាក់យកឯងឃើញគាត់ហៀទឹកមាត់ដូចឆ្កែឆ្កួតហ្នឹងមិញនៅក្រៅទេមិនកើតទេមិញឲ្យញឹមមិនបើគោពោះចង់ងាប់អានេះអត់ឆានអត់កើតទេអាហ្នឹងអញ្ចឹងទេខ្ញុំកណាឆ្លើយខ្លីទេឯងមិនដឹងថាត្រូវឬខុសទេអ្វីដែលមិនទៀងខ្ញុំកណាសូមឆ្លើយប្រកេនថាអ្វីដែលមិនទៀងនោះខ្ញុំកណាសូមឆ្លើយថាចិត្តគឺជារបស់មិនទៀងសូមព្រះមហាថេរនិមន្តជ្រាបសាធុ
cái còn là bà hờ máu cái sao bình nhộn mà cái mỏng giống như lòng dành thà nó priệp đôi chè là bò tầm ninh giống cái nhóm á tầm ninh chẳng bàn thà lốt mình chỉ là đôi cái này đừng bà thà mà đấy bà tầm ninh với lúc mà là tinh thế mình đạch trên nó đăng bắt đầu ông long dần thái còn đã thấp nhiêu cái ôm chật mà ông chẳng anh đăng cái phần mờ sân đăng ai alo cô long dần thái trả lời thà su thà cho rồi bỏ ở vậy đây mình tiên không lốt lục trả lời thì chật đấy nhóm đăng ai chật nâng mình tiên dần mấy nhưng mà đã cho là lại nâng tiên đây mấy bàn trả lời thì chật bà ông dùng đánh thà sập heo vẹt thoa tầng lai nè à vay đây mình tiếng cứ xong khà hay là lúc lại thì chất năng mình tiếng là mấy mới chui về chặt cái này nhưng mà thay một tiền mới xong mà ra tên này mòn phong tê prang maha thầy rạ bài dây tam phlâu thô miền trơn rừng mình tiếng nâng xong bây giờ slap có mình tiếng khai na nằm na và lia na nắng còn mình tiếng đấy nè ban đại nhóm gần nay chơi nay clay đầm bay ao nhiệt nhôm đặt bàn vô bàn nghế à vậy đây mình tiếng cứ chặt nó cứ chia sập heo vét mình tiếng được mong vì bố chất được miền trám nhôm bay sập phẩm buôn đuông rư con mà rối phẩm bay chất làm ăn bự sada ai nhôm bị cha là nam mơ tha nẹt prái lột priệp tha chất nó đôi xòa chẳng sạt xòa về đây nào nghiêm thế à lâu mơ tại nhôm khuôn ái đăng à mà đón sờ lạnh côn đi à nó oi lúi sờ lạnh nhà nó vinh à đó là nó của con về vậy đam pết mau sờ lạnh nhà đi khơi về một tiền này sao đấy ta bốn tha ta côn chun lôi bán anh tụt tinh ao tinh support ở xa chân tàu đó là trai đón xong sắm à na cây bùa lên si cú ở linh chạy snow tích hay là chăng ấy vẫn hay khơi nhé hay ao tiền là mày tấu mà bọn kia nó cầm rốn ta trôi phải ăn quan này đó là bò kia sáng anh đậm mớn đó là pe lại mớn nó ăn ban vít đặt phải ăn quan vinh ok châu và hai anh đấy cái vú cọt ăn ban vú cọt khăn anh ấy u thì ho mẹ na cái tha phun từ bùa năng thế chẳng bàn thay ra chặt nó cứ mình tiên nó mau nhung ta bọn lái xà lạnh à tham à đó là pe vô đó xà lạnh cụ phải thùng à nó priệp thiệp chẳng mình tiên là mong hay không biết này là o hay là nó mình là giờ lạnh này nó vậy đau mà đạt đấy hay chặt nắng mình tiên men nhôm bị cha là nam mới là xong bay tập lâu thố có lúc sầm đai thà đau ọt trơn cái thà phư ọt phớn đau ọt trơn đau ọt miền sai nhớ nhung à nó vậy thằng đau ọt trơn mua cho đau ọt trơn nó cứ chặt tiệt về mình tiên đấy đau ọt miền trơn đấy luôn nấu phun tập búa còn là cây tập búa tha nè sai đang dần tông pin à luôn đấy nấu te so chặt đà lên pin anh tàu đi anh tàu là xa đi nè ai đi cút chứ á tàu xa đi tàu xa luôn chỉ mới anh tàu tinh đi tàu tinh đi sai láng lan khôi miền bàn tàu này nè bập bạ chặt nâng tờ bốn sờ ba lâu chặt nâng tờ bạ vinh cao tục vinh chân ba mà vinh nhôm vậy ở clay à quay đây mình tiên không tiên ní cứ à tham à đây sầm đây tha à quay đây mình tiên không lô không tiên ní cứ chặt nâng mà chặt dương mà nè bà sân chỉ về tiên mến á bà sân chỉ về tiên mến mình cao tục mau về về mình tiên nè mà đong sọp mà đong sờ lanh mà đong pin chặt mà đong mình pin chặt ấy đó là pe chặt mình tiên nâng hái lô cọt thua ten phẩm bấy trôi mau mà trôi mà pin luôn thằng à thế nè miền liếp ọt liếp miền du ọt du sờ sá kê sờ sá hiện o hiện là nhâm đó là kê nân tía kê dây đáo một đôi kê tròn bành trầu anh đang về mình trắng nhôm trắng ban chân cán con dây tha mà đang đòi nhôm đừng thế này chỉ phải xây nhôm puột là thầm à anh đang dây nè prom mình mà đàm chứ bồng trắng bầm máu thầu mọt mà thôi ơi chân cán con dây chứ nhôm
có tha bờ trong ban oi kê sờ sớ cầm nâng tia kê ba mình trong oi kê chế cầm chế kê môn bà là nhôm tha ở tới cả ná chế kroi thế bạn chế môn này nè kê chế môn ta đọc mặt anh kroi mai chết cả lạc màu đăng xây cả nè trong ban sờ sá cầm nâng tia kế mình trong oi kê chế cầm chế kê môn trong ban cái đây sốc sầm rọc sang bấm ba chỉ đàm tuân đi tô cừu thằng nè đạp toàn đấy nhung mùi tiết cái thà ba là bấy công là bấy ở hồ là ba là bốt công cháo tàu trang là bún ba là bấy rốt là bấy phần môi phát đóng rốt là bó vì bán công lên là bày bà khma cu khma ở chặt khma phum khmoi cầm nấu nom khôi khma mục khmô sầm bọc mốc sầm nóc cái cầm tái chặt khma nom khmền tam và chở ra tham chẳng vậy cô cầm nát mà các bá là tham riêng chọp ở lính ấy đã ở mấy cách lư đã ở với cuồng cao đấy đại cho nhôm ai lâu đấy bài mà với nhôm slide và kênh và pan năng thà à quay đai mình tiên không lỗ nó cứ chặt năng là mò vì phố việc cướp cro mình ban bài chặt cướp cro bán ở đây à chặt cướp cro mình ban năng hơi đây về là pan là bội là spa tiết nó cả lại năng ngay được nhôm cả nai slide tha à quay đai mình tiên không lỗ cứ chặt năng ai xôm pre mà hà thai để mòn triệp sa thụ đồ này chẳng anh úc thái trả lời thà à quay đây mình tiếng cứ chặt à lâu bạch bạch thai mình đấy phụ sầm nua đấy tàu su men tràn hay su chơi là bon và nhai chẳng ạ chẳng đằng là bà ông lục và cài chili và na à lâu sầm nua tờ bốn trả lời à su thật tới là quay đây mình tiếng lòng lục đó quay đây mình tiếng lục trả lời thật chặt à lâu cái nhông gần na su tiết à mình trả lời thà mình tiếng à lâu xua nụ thai thà cho à vay đã tiên không lột nâng à vay đã tiên chân cây mà nụ thai sau mà đặt nên là món trả lời thiệt mới Phàn tê pre mà hà thề rạ à vay đai mình tiên không lột trả lời bà kênh hơi ai lâu chôl bà đo sầm nua ti pí à vay đai tiên không lột à vay đai tiên không lột cứ ta tiên thấy gì tiên thấy môi tiết vót khoản tiên ai về tận này đó là chả xua đó chả slide đó ai chỉ mới đạch cho là cái gì mà nè à lối slide và kênh cho à quay đại tiên không lố bon cọ sal đó nhúng rồi có thà bon nằng ba tiên không lố xôm prem hà thai này mòn triệp mấy bạn trả lời thật bon này ba tiên không lột chứ mới nhiệt nhóm vậy à vậy vòng lông dành thả lột trả lời thà quay đại tiên không lột bon hơi nắng ba à lâu bà trả lời dân hãy xông và ông chui bình dơ bình chắc và thay một cái lại nâng tích chất nó bon hơi ba nắng tiên dần mây cái này tiên nâng tiên dần mây đấy cái này xông mà ra từ này mòn Phàn tê pre mà hà thề rạ ai lâu nâng athama rừng kê sẽ cái đây cả lại nâng tích cho đầm bay oi nhiệt nhôm bột bò sắt bàn đạp nâng bàn vô không ắt tận này nâng từng ọc này à quay đại tiên không lốt bom nâng bát ở đứa có tha pơ lõ nâng cọ tiên nằm à lâu này dây riêng tay chụp bàn nhôm thơ lõ tiên này tiên nâng sầm bô nhiệt sầm bô kê sờ lanh sầm bô kê trôi chất sầm bô kê rạp an nâng dân thơ lõ này nhung ai bà dân thơ cọ tiên này tiên nâng kê chê bà trao nâng nằm tiên nâng kê này dây đau tiên nâng kê bầm mát tiên nâng kê mơ ấy tiên nâng kê sọp chắc bay mà vĩnh khỏi là ba chạy bón nhúng dân bệnh vậy đo bà rạ lột ba chạy bón dân thơ lõ mình khoan tế nẹ sờ lanh trôi chất rạp an dân mình khoan tế nẹ rạp rùa ai bà dân thơ là cọ co kệ đầm mình khoan tế nẹ sọp dân ai được bón hay bạc bón cứ phao so chỉ nhiệt pháo bạc cứ phao không áo bao sầm rốc chỉ vứt soi phao sọc rư tốc lùm bạ sầm nóc cao bị cắm đâm xoáy bay xoáy để khuôn ấy đâm bay slide chỉ phải trắng bay fly bị đâm để khuôn đắng phao cao bị cắm để khuôn thử chắc đôi nhọc nông pèl đi con trao prostate đó miền bà sa tô mano sinh chỉ tận na chưa là một món không có Phật Sasana chưa chắc thạc bồn nâng về tiên bạc nâng về tiên đôi chân này hai tê và lực nực khơi cun
មេដាបៃតាដែលធ្លាប់ចិញ្ចឹមបីបាច់ថែរក្សាឥឡូវគាត់លះលោកនេះទៅកាន់លោកខាងមុខហើយយល់ឃើញថាអ្នកស្លាប់ទៅមិនមានយកអ្វីទៅតាមបានខ្ញុំមានបាបប៉ុណ្ណឹងឥឡូវមានបុណ្យតែគាត់នៅមានជីវិតគាត់ធ្វើបានច្រើនពេលដែលគាត់អស់ជីវិតពីមនុស្សនេះទៅបដិសន្ធិកំណើតសុគតិទេវតាទាំង6ជាន់ព្រំមានរូប16ជាន់អរូបព្រំ4ជាន់ទៀតអាហ្នឹងយើងត្រេកអរយើងសប្បាយចិត្តចុះខ្លាចក្រែងដែលការគាត់នៅមានជីវិតអវលធម្មតាញោមដឹងហើយនៅមានជីវិតចិញ្ចឹមកូនពីម្នាក់ដល់2ដល់10នាក់មានម៉ែខ្លះកើតកូនប្រហែលជ្រូក12កូនខ្លះ16កូនមិនលេងសើចអាណាតម្រាំកូនរស់កំឡោះកំមុំគាត់រកស៊ីកេងកាប់ឡាប់ខោងវៃបដកគូតកំប៉ុងបតោងបលើសភ្នែកអញ្ចឹងបាត់គេមកខំ2ខំអីវ៉ាន់ហ្នឹងឃើញទេជួនកាលទៅលក់បន្លែលក់សាច់ថ្លឹងឯឡែកថ្លឹងកើតទូលអង្គយកទៅលក់នៅផ្សារវល់លិចវល់កើតគេងាកឆ្វេងបន្តិចគូតកំប៉ុងគីខ្វាច់មកកំប៉ុងដែរហើយបន្លំគេជួនកាលថ្លឹងសាច់ថ្លឹងបន្លែថ្លឹងចុះថ្លឹងឡើងដាក់តែ7ខំគេវល់ងាកទៅរកអីណានោះ1គីឡូបាសកើតបើតាមពិត7ខំសោះហើយថែមឲ្យបន្តិចចុះបើតាមពិតចំណេញគេឡើង3ខំបំធ្លាប់ឃើញជួនកាលមានឯណាញោមរស់ស៊ីកុហកគេបោកប្រាស់គេសាច់គាត់ទុកខ្លះសេយូរមួយអាទិត្យឡើងស្អុយងោមគាត់ថាអន្ទឹមទិញសិលមិញហ្នឹងហើយគាត់ដាក់ផ្សំនេះផ្សំនោះនេះអាយទៅរៀងល្អគេយកទៅលក់ដើម្បីអីញោមទោះបីអារបស់ហ្នឹងខូចគុណភាពក៏ដោយដើម្បីបានចំណេញរកស៊ីចិញ្ចឹមកូនបាបធ្លាក់នរកធ្លាក់ប្រែតទុកបដុំសំខាន់ឲ្យតែកូនអញរស់ណែម៉ែឲ្យធ្លាក់នរកធ្លាក់ប្រែតអារឿងអញ្ចឹងទៅចឹងហើយបាទអាត្មាមិនចង់យកប្រពន្ធខ្លាចក្រែងមានកូនទៅវាធ្លាក់នរកធ្លាក់ប្រែតដោយសាររឿងអញ្ចឹងថាតែអញ្ចឹងញោមមកពីរោមបានរោមបានយើងវាមាត់អាយ៉ាអាយាយពេកអាគេមើលមិនឃើញដល់អញ្ចឹងទៅពុទ្ធបរិស័ទទាំងឡាយមានម្ដាយខ្លះឪពុកខ្លះធ្លាក់នរកធ្លាក់ប្រែតទៅដើររកកូនអញ្ចឹងមិនមែនជារឿងលេងសើចទេដល់តែពេលបាបទាំងអស់ហ្នឹងដែលការគាត់នៅមានជីវិតរកស៊ីកុហកគេបន្លំគេបំបត្តិគេអំពើបាបទាំងអស់ហ្នឹងមិនធ្លាក់លើកូននេះណាមកធ្លាក់លើគាត់ឯនេះដល់តែគាត់អស់ជីវិតទៅពួកនាយយមបាលគេបើកអាមជីច្បាយឆ្កែគេមើលគេបើកទៅគេសួរយាយឯងមកពីណាខ្ញុំមកពីភូមិតបួរអីយាយឯងកាលនៅរស់ធ្វើអីខ្លះអូខ្ញុំធ្វើបុណ្យមកម៉ាធ្វើបុណ្យមកម៉ាដល់ពេលគេមើលនំជីច្បាយឆ្កែណែយាយឯងថ្ងៃមុនហ្នឹងអង្ការនៅមានជីវិតហ្នឹងលក់សាច់ជ្រូកស្អុយឲ្យគេ3គីឡូណែវាអញ្ចឹងណាញោមហើយយាយហ្នឹងកាលទៅវត្តព្រៃធំហ្នឹងធ្លាប់លួចស្រាក់លោកអស់3ស្រាក់ណាអានេះគេឧទាហរណ៍មិនទេណាឧទាហរណ៍ស្មានទៅមកពីហ្នឹងមែនទេអាហ្នឹងគេក្នុងទេវទូតសូត្រប៉ុន្តែមានសួរអញ្ចឹងដែរប៉ុន្តែអាត្មាមិនបាច់លើកឲ្យចំអានេះនិយាយប្រៀបធៀបឧទាហរណ៍យ៉ខ្លីអាហ្នឹងវាមិនខុសអីអារឿងយើងលួចបន្លំអីគេឲ្យគេទៅប្តឹងមេភូមិទេណាដល់មេភូមិគេដឹងរបាយការណ៍ហ្នឹងអស់ហើយគេហៅយើងមកមើលឯងធ្វើអីខ្លះមានយល់របស់គេខ្លះអត់ទេដល់ពេលគេបើកមើលសភៅគេមើលអូថ្ងៃទីប៉ុណ្ណេះម៉ោងប៉ុណ្ណេះម្ចាស់ផ្ទះគេហ្នឹងបាត់របស់នេះឈ្មោះហ្នឹងឃើញរូបហ្នឹងតយោអាហ្នឹងវាជាក់ស្ដែងអញ្ចឹងនៅឋាននរកឋានប្រែតដូចគ្នាអញ្ចឹងបើញោមឯងមិនជឿញោមឯងសាកស្លាប់ទៅដឹងណាប៉ុន្តែអាត្មាហ្នឹងនិយាយលេងអាត្មាមិនមែនមកពីហ្នឹងទេញោមអ្នកព្រមថាសង្ស័យទៅមកពីហ្នឹងមិនដឹងមើលចេះតែសង្ស័យតែប្តេតែផ្ដាស់អញ្ចឹងបាទអាត្មាចេះអត់មិនបានហ្នឹងម៉ែអញ្ចឹងមិនថាហ្នឹងជេចុកលោកអ្នកទេសនាយើងត្រូវដឹងសពគ្រប់អញ្ចឹងហើយយកដៃបិទមាត់មកអាថ្មិញបាក់តិចអស់ហើយហ្នឹងធ្វើឯងធ្វើត្រឹមទៅមកបំអញ្ចឹងហើយសង្ស័យអាគូប្រេងកណាហ្នឹងវាលៀបហ្នឹងហងស្រួលបកែកដឹងតែគេមិនយកបកែកឲ្យហើយទៅអាយមកជាតិនេះមកពិភពលោកនេះសល់តែវាលៀបមួយសុកចិត្តងាប់ចោលមែនមិនទេអាត្មាមិនបថុយទេមិនបថុយទេឥឡូវបែរមកវិញមិនបាច់និយាយទៅប៉ែច្រើនទេបែរមកវិញរឿងថាដែលកូនចៅនឹកឃើញអារឿងដែលថាវាទៀនជាងគេប៉ុននឹងបាបនឹងហើយខ្លាចក្រែងម្ដាយយើងណែគាត់នៅមានជីវិតធ្វើអីមិនល្អណែ
ដាច់ខ្យល់ទៅស្លាប់ទៅកន្លែងកំណើតមិនល្អហ្នឹងហើយបានកូនចៅប្រឹងប្រែងធ្វើបុណ្យតក្កណានុប្រទានឧទ្ទិសជូនទៅឲ្យគាត់ហ្នឹងកូនចៅគ្រប់គ្នាត្រូវដឹងណាហើយស្អែកហ្នឹងគឺជាកិច្ចសំខាន់ណាអញ្ចឹងទេយើងកុំអាក់ខាននៅក្នុងរោងបុណ្យពិធីដែលញោមអាចារ្យដឹកនាំនមស្ការប្រតនត្រ័យសមាទានសិលស្ដាប់ប្រសង់សូត្រមន្តស្ដាប់ប្រសង់សម្ដែងធម៌ហើយយើងជូនមគ្គផលយ៉ាងកេញប្រមូលបុណ្យកុសលហ្នឹងគឺយើងត្រូវមានវត្តមាននៅក្នុងរោងបុណ្យដើម្បីប្រមូលបុណ្យកុសលឧទ្ទិសជូនចំពោះមេត្តាបិតារបស់យើងបើកូនចៅរវល់តែរត់ទៅក្រៅអត់ចូលរោងអត់សូវមានន័យទេខ្ញុំអត់បានហ្មងបើនិយាយខ្លីមិនមែនអត់សូវមានន័យទេអត់បានសម្រាប់ញាតិហ្មងពីព្រោះមានបុណ្យខ្លះដាក់ប្រូក្រាមសិតតែធ្វើបុណ្យឧទ្ទិសជូនចំពោះមេត្តាបិតាដែលស្លាប់ទៅហើយគេមិនមែនហៅភ្ញៀវតិចទេគេហៅភ្ញៀវម៉ែអាត្មាទៅទេសនាបុណ្យមួយនោះគេហៅភ្ញៀវ1000អាមិនបានគេហៅភ្ញៀវច្រើនអញ្ចឹងគេថាហៅភ្ញៀវច្រើនបានចំណូលមកច្រើនដើម្បីកុំឲ្យខាតគេដាក់នំបញ្ចុកហើយសម្លស្លោឲ្យរៀងប្រៃបន្តិចសល់យើងម្ចាស់ផ្ទះវិញទាំងអស់ចៃដន់មេឃអត់ណោយទៀនមេឃភ្លៀងមកមានអាណាមកហូបបុណ្យនឹងឡុងចុងខ្ទេចខ្ទីអស់ចឹងចោះឲ្យសំមុខអាហ្នឹងឲ្យធ្វើបុណ្យហៅភ្ញៀវចង់បានលុយគេចឹងចោះឲ្យសំមុខនិយាយភូមិនោះទេមិននេះទេយើងនេះមានស្អីតែភូមិយើងទាំងអស់ហ្នឹងអញ្ចឹងអាហ្នឹងដល់ទៅពេលហើយញោមលោកពងបានទៅបាតាមកចេះជិះផ្លូវតិចទៅទទួលគេតិចអតនេទេនេះមកទៀតហើយភ្ញៀវកាមេសុំអាចារ្យចារាំងតកអស់ហើយបើគ្មានមុខអញគ្មានអាណាតយោទេយ៉ាងអញ្ចឹងដល់ពេលលោកឲ្យសិលចប់ហត់តែដេចគុណអើយបានស្ដាប់ចប់ចង់ចប់ដើមទេវល់ភ្ញៀវមករហូតតែខ្ញុំកណាអាត្មាថាបើមានប្រទេសអានៀបដាក់យាយនឹង7ប្រទេសអានៀបអីវិញហើយខ្លាចគេមិនដឹងថាឯងចាស់ប៉ុនអាកតាមួយស្ពាយចុះស្ពាយឡើងស្អែលលុយក្នុងហ្នឹងហើយមុខដូចយាយហ្នឹងបានហើយកណាជប់ឆ្លើយហត់មកហើយប៉ុណ្ណឹងបានហើយសំរុំតាមពេលវេលាអញ្ចឹងឆ្លើយប្រកេនប៉ុណ្ណឹងថាអ្វីដែលទៀងគឺបុណ្យនិងបាបនឹងឯងសូមព្រះមហាថៃនិមន្តជ្រាបអនុមោទនាសាធុញាតិញោមចង់ស្ដាប់ទៀតទេចង់ទៀតអត់ចង់សួរពីសំណួរទៀតអាត្មាតាំងចិត្តមកពីវត្តហើយទេសនាហ្នឹងតាំងចិត្តថាមិនបន្ថែមទេញាតិញោមតាំងចិត្តតែមិនថែមទេគឺសួររហូតឲ្យឡងចិត្តថាឆ្លើយដល់ងាប់អត់ឆ្លើយទេហ្នឹងអត់ជួយបន្ថែមទេប៉ុន្តែមេក្រូនេះទឹកមាត់វិញដល់ហើយឥឡូវក្លិនបដាញោមងាប់អាត្មានេះឥឡូវមិនហ៊ានទេដាក់ឲ្យលោកវិញមកអូយលេបទៀតយលេបលោកថាចុះតឡើងចំខឹងយលេបប៉ុន្តែបានអ្នកមានញោមគាត់ទេសួរអាត្មាយលេបមួយណាស្ដាប់តាមអាយុយលេបនឹងមួយណាឃើញលោកគ្រូឡុងចន្ទថាប្រអាប់ឲ្យចែកដាក់ពេញហ្នឹងថាអូយាយនៅជើងវត្តហ្នឹងទេញោមអើយហ្នឹងហើយឥឡូវញាតិញោមឥឡូវព្រះអង្គឡុងចន្ទថាឆ្លើយថាអ្វីដែលទៀងគឺបុណ្យកុសលបុណ្យហើយនឹងបាបឥឡូវសួរទៀតហើយឆ្លើយមុំបានណាហើយចាំចប់សួរព្រះអង្គឡុងចន្ទថាជាប្រស្នា2សំណួរទៀតសួរថាតើត្រីអ្វីត្រីមួយក្បាលហើយហូបស្លហូបតកូនតចៅអស់មួយជីវិតត្រីអីមើលអនុថែសូមបញ្ជាក់ចប់ហើយអាមនុស្សមិនដែលដាក់ម៉ងឯងមកសួរអញ្ចឹងញោមកណាថាត្រីឈើសំណួរនេះមិនលេងសើចទេណាញោមមិនញោមឯងធ្វើដូចលេងហ្នឹងប៉ុន្តែមិនមែនលេងទេសំណួរនេះវាពិបាកទៀតអត់មានអ្នកដាក់ម៉ងនៅក្បែរនេះបានមានចេះសួរចេះជួយសួរគាត់ទៅប៉ុន្តែខ្ញុំមិនណាឆ្លើយតាមចំណាំទេបើត្រីសាច់យើងស្លទៅហូបអស់មិនអញ្ចឹងញោមស្លថ្ងៃហ្នឹងហូបអស់សោះអញ្ចឹងហើយត្រីនេះហូបតកូនតចៅខ្ញុំមិនណាសុំឆ្លើយតែត្រីថ្មសូមនិមន្តជ្រាបញោមត្រីស្លហូបតកូនតចៅអស់មួយជីវិតត្រីថ្ម
nắng tầm đoan một cái đá chlo tay thầm món chlo xí mấy cá chlo ngót thì không ở đó nhôm ai cho bật khóc bị tay thầm mò mơ men tay ai tiết rồi mà ra tên này mòn bà khó bị trai thầm mò khơi miền trai spawn trai đai cái thơ đã lũa hay trai chua miền là lắc chua miền plai pom chua miền sao mau chua anh chẳng trai chua còn miền đây bạn là bạch về ngay đây của ấy nhiều quạt hồ của bó trong ở lâu rồi lâuនេះខ្ញុំកណាឆ្លើយប្រកេនចុះតាមពិតជាប្រស្នានឹងចូលផ្លូវធម៌ដែលទេញោមត្រីដែលហូបអស់មួយជីវិតតកូនតចៅអស់មួយជីវិតហូបមិនអស់ណាញោមគឺត្រីសរណគមញោមដឹងទេត្រីសរណគមត្រីនឹង3ត្រីក៏3ត្រីក៏3 ឯក1ទ្វិ2តេ3ចតុ4បញ្ច5ចតុ1សត7ថា3ដល់9ផ្ទះសាក់10អញ្ចឹងតេក៏3ត្រីក៏3ត្រីក៏3ទាំងអស់ភាសាបាលីញោមស្ដាប់បានទេអញ្ចឹងត្រីសាក់ត្រីអត់ទេអាត្មាមានថ្មិញមានដល់ថ្នាក់ផ្ទះទាំងមាត់ញ៉ៃទេអត់ទេទេសនាតែក្រេ2អត់មានក្រេ3អញ្ចឹងញោមឯងក៏មាត់នៅស្ងៀមបើចាអាត្មាដាច់ធរដាច់អើឡើយអញ្ចឹងត្រី3ហ្នឹងគឺត្រីសរណគមនឹងឯងព្រះពុទ្ធព្រះធម៌ព្រះសង្ឃហូបតកូនតចៅម៉ែឪចូលវត្តនៅសូត្រពុទ្ធាំងសរណង្កច្ឆាមិធម្មំសង្ឃាសរណង្កច្ឆាមិដល់ពេលម៉ែឪស្លាប់ទៅកូនមកម្ដងទៀតចៅមកម្ដងទៀតហូបតកូនតចៅរហូតដល់ឆេះផែនដីអស់អាលីងបានលេងមានដល់ពេលពុទ្ធត្រាស់ដឹងក្រោយទៀតត្រីនឹងមានទៀតអញ្ចឹងបានសេចក្តីថាត្រីដែលហូបតកូនតចៅអស់មួយជីវិតឲ្យហូបមិនអស់គឺត្រីសរណគមនឹងឯងសូមព្រះមហាថែនិមន្តទទួលសាធុទទួលហើយខ្លាំងបកគេមែនណាញោមណាសួរអីកំតល់មើលត្រីសរណគមឆ្លើយមកត្រីមកក្បាលស្លោហូបតកូនតចៅហូបអស់លោកឆ្លើយថាត្រីសរណគមពុទ្ធពធប្រសង្ឃឆ្លើយអញ្ចឹងណាញោមណាចម្លើយហ្នឹងគឺត្រូវអនុថែឥឡូវសួរមួយទៀតចប់ចំនួនតែម្ដងបើកែឆ្លើយអញ្ចឹងសួរដល់ឆ្លើយដល់ងាប់ណាញោមឥឡូវសួរមកចំនួនទៀតចប់ចំនួនអនុថែឆ្លើយមិញថាត្រីសរណគមហ្នឹងស្លោហូបតកូនតចៅអស់មួយជីវិតខ្ញុំកណាសួរមួយទៀតឆ្ងល់មួយទៀតចុះផ្ទះអ្វីដែលធ្វើឲ្យនៅតកូនតចៅអស់មួយជីវិតតើគេធ្វើផ្ទះអីដែរអនុថែសូមរតនានិមន្តផន្តេព្រះមហាថេរៈឥឡូវនេះដល់សំណួរក្តៅកគុកសំណួរនេះគឺតសួរអាចារ្យយោគីវណ្ណដឹងផ្ទះហ្នឹងធ្វើឲ្យនៅតកូនតចៅអស់មួយជីវិតបើតាមដែលខ្ញុំកណាគិតឲ្យដល់វាគ្មានអីលើសពីក្តារមកឈូសទេព្រោះកូនក៏ត្រូវនៅដែរផ្ទះហ្នឹងដំបូងយាយតានៅហើយម៉ែឪនៅហើយកូននៅហើយចៅនៅដូចតែគ្នាអញ្ចឹងញោមនៅតគ្នាអញ្ចឹងប៉ុន្តែចម្លើយហ្នឹងមហាថែលោកមយោទៅហើយឆ្លើយអញ្ចឹងដឹងថាមយោហើយតែមយោហ្នឹងថាយើងហ្នឹងមិនចេះឆ្លើយហើយចង់បកបច្ច័យយកតែឯងណាណៃអាត្មាដល់អញ្ចឹងពិបាកដែរញោមហើយទេសនាក្រេ2បានសួរមែនញោមសួរងាប់ចោលហើយអ្នកឆ្លើយឲ្យឆ្លើយទៅងាប់ចោលទៀតអត់មានងាប់យកអាលីងឥឡូវខ្ញុំកណាឆ្លើយប្រកេនទៅចោះដោយសារភ្ញៀវក៏កាន់តែមកហើយដែរហើយណាហើយឆ្លើយឲ្យបញ្ចប់តែម្ដងញោមផ្ទះអ្វីដែលយើងធ្វើឲ្យនៅតកូនតចៅគឺផ្ទះនឹងឯងអត់មាននៅផ្ទះញោមទេគឺផ្ទះរបស់លោកធ្វើឲ្យនៅតកូនតចៅគឺផ្ទះនឹងមានព្រះវិហារសាលាឆាន់ប្រគល់លោកអាហ្នឹងតកូនតចៅនៅវត្តសេនាសនៈក្នុងវត្តញោមខំចូលរួមធ្វើឃើញហ៎ញោមខ្លះឆ្លើយសសរញោមខ្លះឆ្លើយពិដានញោមខ្លះឆ្លើយក្បឿងសួរតាផ្ទះហ្នឹងនៅបានប្រមាណតំណអត់ទេញោមនៅរហូតតែហ្មងឪពុកម្ដាយកសាងឈ្មោះឪពុកម្ដាយនៅតំណហ្នឹងសរសេរស្លាកនៅតំណហ្នឹងស្រាប់តែឪពុកនឹងស្លាប់ទៅកូនមកបន្តទៀតកូនមកស្លាប់បាត់ទៀតនៅចៅមកបន្តទៀតអញ្ចឹងនៅតកូនតចៅផ្ទះហ្នឹងមិនចេះបាត់មិនចេះបង់ទេញោមគឺផ្ទះហ្នឹងផ្ទះលោកនឹងដំបងបានដល់វត្ត
ព្រះវិហារសាលាឆានកុដលបងដីទីធ្លាទាំងមូលអញ្ចឹងណាញោមអញ្ចឹងដូចជាកូនចៅធ្វើបន់ធ្វើទានតែងតែមានការចូលរួមកសាងជាមួយលោកហ្នឹងអត់បាត់បង់តាណាទេញោមអត់បាត់បង់តាណាទេឥឡូវហ្នឹងតសសាលាឆាន់នៅដាច់អស់ប្រមាណដើមហើយញាតិញោម2 10ហើយនៅខ្វះ14ទៀតមិនតាន់មានញោមណាមានសទ្ធាទិញឲ្យអស់ទេកសាងឲ្យអស់មកដើមតែ60 ម៉ឺនទេហើយញោមជាវឲ្យអីហើយឈ្មោះញោមនៅជាប់តសហ្នឹងតកូនតចៅអាហ្នឹងផ្ទះលោកហើយមិនមែននៅតែលោកទេមិននៅតែលោកទេញោមបសក់8 ទិសមកធ្វើបុណ្យនៅសាលាហ្នឹងអង្គុយសាលាហ្នឹងធ្វើបុណ្យពេលយប់បានបុណ្យយើងពេលយប់ធ្វើបុណ្យពេលថ្ងៃបានបុណ្យយើងពេលថ្ងៃមិនចេះបាត់បង់រិចរិលទៅឯណាទេញោមបើចង់បាត់បង់បុណ្យហ្នឹងវាតល់តែសាលាអស់ហ្នឹងខ្ទេចខ្ទីអស់ព្រះវិហារអស់ហ្នឹងខ្ទេចខ្ទីអស់គេប្រើការលេងកើតទៅបុណ្យយើងអស់ដរាបណានៅប្រើការកើតបុណ្យយើងបានទាំងយប់បានទាំងថ្ងៃសូមអនុមោទនាសំរុំតាមពេលវេលាបញ្ចប់ពធទេសនាតែប៉ុណ្ណេះចុះមុននឹងបញ្ចប់ក៏សូមលើកឡើងបុណ្យកុសលទៅទិសជូនចំពោះបុព្វការីជនម្ចាស់បុណ្យដែលបានលះលោកនេះទៅកាន់លោកខាងមុខទាំងអ្នកស្លាប់យូរយារហើយក្តីថ្មីនេះក្តីក៏សូមទទួលយកចំណែកបុណ្យកុសលកើតអំពីអមិសទាននិងធម្មទាននៅក្នុងពេលនេះហើយក៏សូមជូនបុណ្យកុសលចំពោះកូនចៅប្រុសស្រីលោកយាយលោកតាភ្ញៀវកិត្តិយសទាំងអស់សូមឲ្យជួបប្រទះតែពរព្រះទាំងឡាយ4អាយុវណ្ណៈសុខៈពលៈសម្បត្តិ3មនុស្សទេវតាព្រះនិព្វានញាតិញោមពុទ្ធបរិស័ទទាំងអស់ប្រាថ្នាពរណាសម្បត្តិណាសូមសម្រេចដោយក្តីប្រាថ្នាការសម្ដែងធម៌ទេសនាសន្មតទៅចប់តែប៉ុណ្ណេះឯងអេវ៉ាំងសាធុសាធុសា45 នាទីមកអាកាសផាចពុមាសា